านกั๋นเป๋นประจ๋ำ ทุกวันปุ๊ด เวลาตี 3:30 นาที เถิงตี 5 อยู่ตวยกั๋นประมาณ 1 ชั่วโมงเกิ่งตวยกั๋น ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย วันนี้เฮาก็ได้มาปะมาปบกั๋นในวันปุ๊ดตี้ 15 เดือนกันยายน พุทธศักราช 2564 ก็ได้มาปะมาปบกั๋น ก็ได้สดับรับฟังรายก๋านตั้งแต่ตี 3 มา ก็ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ก็ได้มาอู้มาจ๋ากับศรัทธาญาติโยมต้านสาธุชนต้านตังหลายแล้วเมื่อตะกี้ ต่อจากเวลาตี 3 เกิ่งก็เป๋นรายก๋านของอาตมาภาพ ตะกี้ก็ต้านอาจ๋ารย์เปิ้นก็ได้ประกาศประชาสัมพันธ์ข่าวสารงานบุญเนาะ ตี้ดอยนางแก้ว ตี้จะได้สร้างพระธาตุเจ้าเจดีย์ตังสององค์ แล้วก็รอฟังเนาะ รายละเอียดเวลาตี 5 แถมกำในรายก๋านของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ศรัทธาญาติโยมต้านตังหลาย ต๋อนนี้ฝนก็ก่ำลังลงเม็ด ก็เดี๋ยวก็ตกหนัก ก็เดี๋ยวก็เบาไปพ่อง อันนี้ก็เริ่มตกมาแถมแล้ว ก็จะเหมือนตะวาล่ะ ศรัทธาญาติโยม โอ้ เวลานี่จะเต้าๆ กับตะวา ตะวานี่ตกปะโถ บ่ตะวาเมื่อเจ๊า ตกแต๊ ตกว่า ซ้ำเป๋นวันศีลเนี่ยเนาะ โอ้ นึกว่าศรัทธาจะมาวัด โอ้ ขวายมานี่ ยั้งไปหน่อย ยังแควนหน่อย ศรัทธาก็มาทำบุญใส่บาตรตักบาตรฟังธรรม ก็วันเจ๊าวันนี้ก็เหมือนจะเป๋นเวลาเดิมเนี่ยนะ ตี 3 ตี 3 ป๋ายเนี่ยเริ่มตกมา แต่ตะวานี่จะหนักเหลือวันนี้หน่อย วันนี้ก็ก่ำลังลงเม็ดมาอยู่ ก็อากาศก็จะเย็นปอสมควรเนาะ เสียงอาตมาก็เลยเหมือนกับจะสิเป๋นกัดหน้ากัดต๋ากัดหูดัง แต่ก็ได้มาอู้มาจ๋ากับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ได้มาปะมาปบกับศรัทธาญาติโยม บ่หนีบ่หายบ่ละกั๋นไปตางใด วันนี้ก็จะได้นอบน้อมเอาพระสัทธรรมเตสนา อันมีจื้อว่า นางมโนรา ปิ่นแก้ว มาเตสน์เตสนาหื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ได้สดับฮับฟัง นางมโนรา ปิ่นแก้ว ผูกถ้วนสี่เน่อ ศรัทธาญาติโยม วันนี้นางมโนราผูกถ้วนสี่ เพราะฉะนั้นบ่หื้อได้เสียเวล่ำเวลา ก็เจิญจวนศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา นางมโนรา ปิ่นแก้ว ผูกถ้วนสี่ เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปัจจาระณะกาลา จาตะกะกาลันโต ทุกขเวทนัง ลาภิตวา ปะหุโจเร สะมาเนวะนัง นาคารา เนขะมันเต สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันพร้อมอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อ อย่าหื้อขาดข้อบทใด เฮาจักไขกล่าวจี๊หื้อฮู้ตี้ต๋ามมีบัดนี้แลนา เตจะนา อันว่าคนตังหลายมวลหมู่อันมีอยู่ปัจจาระนคร ต่างอาทรโศกเศร้า เหตุก๋านข้าวยากน้ำอาหาร เสี้ยงซ้ำวำวาย ตุ๊กข์ยากหลายเหลือแหล่ บ่เว้นแว่คนใด โจรมารภัยเข้าหา ต่างตื่นยาจิงก๋าน ไล่แตงฟันผาบสู้ บ่ห่อนฮู้เป๋นภัยกั๋น คนใดอาจกล้า บ่มีใผมาต้าต่อจน ส่วนหมู่คนใหญ่น้อย งานแลงตกถอยถอยเน ตกเครื่องเขลำบาก ก็หนีจากเมืองต๋น ดันไพศาลป่ากว้าง ข้ามตาตางดงไพร ไปอาศัยแหล่งหลักแห่งเมืองเจ้าฟ้าอาทิตยวงศา มีนำหนาหลายหลาก คือมีมากเป๋นแสน เต๋มเขตแดนกว้างใหญ่ ตังสมมักใฝ่ใจ๋หมาย เหตุข้าวน้ำหลายบ่ผ่อน มีจุบ่อนอันนา บ่เครื่องกาต๋ามก้อย อยู่จื้นจ้อยคืนวัน ดังกำไขปันแต่ไส้ สอนบอกไว้จากใค่ว่า น้ำเย็นในป่าไหลคอน น้ำในฮ้อนป่าป้ายหนี ดังเต้าปุรีนั้นเล่า ผู้เป๋นเก๊าเจ้าเมือง กั๋นมีศีลเรื่องบ่ขาด บ่ประมาทตังธรรม เว้นตังดำกู้เจื้อ ใจ๋ใฝ่เอื้อตังดี เจ้าปุรีไพร่น้อย อยู่จื้นจ้อยเจยบานนา โศกสำราญกำเจ้า กั๋นเต้าเจ้าเมืองใด บ่มีศีลใสห้าแปด มากดแขวดฮักษา เหตุนั้นนา ย่อมเอาไม้จุ่มไพร่ไต้ เครื่องเขตตกป่ามีไม้เอา ได้โศกเศร้าเครื่องกาจุ่ม ศรัทธามวลหมู่จุ่งพร่ำฮู้ต๋ามธรรม ฟังแล้วจ๋ำจื้อไว้ ว่าคนโลกใต้ญิงจายกั๋น ผู้ใดหมายกดแขวด มีศีลห้าแปดฮักษา เอาธรรมมาจ่องห้อย เตียนบ่ต๋ามก้อยอันใด ได้สุขในจาตินี้ ดังกล่าวจี้ไขปัน ก๋านดับขันธ์มวยม้าง จากโลกกว้างเมืองคน ย่อมเอาต๋นไปเกิดตี้ผาเสริฐเกษมศรีแลนา โสราจา อันว่าพญานันทราช ผู้เข้าขาดอธรรม ก๋านนานำฮู้ข่าวว่าคนเฒ่าเฒ่าญิงจายต่างพลันพายสะสูหนีไปอยู่แดนไก๋ ก็มีใจ๋โขดกาแก่ไพร่ฟ้าเจ้าเมือง ใจ๋ขี้เคืองบ่แล้ว ก็เรียกอามาตย์แก้วตังต๋าเข้ามาหาท้าวราชแล้ว โอกาสกำไปว่าเป๋นสันใดนั้นไส้ คนน้อยใหญ่ปุรีปากั๋นหนีไปสู่ในตี้อยู่เมืองเขา เมืองปอหมองเหงาเปล่าว่าง บ่มีคนหนุ่มอ่างญิงจายนั้นจา เมื่อนั้นอามาตย์เก๊าผู้ใหญ่ก็น้อมไหว้ทูลสาม ว่าข้าแด่มหาราชเจ้าต๋น เป๋นเก๊าปุรีเขตเจ้าเมืองหนีไปนา ไปอยู่ป่าเจ้าฟ้าอาทิตยวงศา เหตุโขงปาลาเต้าเจ้าบ่หม่นเศร้า เครื่องขี่ข้าวเปือกมีหลายหลาก ข้าวสารมากเหลือต๋า คนอนาถายากไร้บ่ห่อนได้ ซื้อกิ๋นจา รสดินและน้ำดี พร้อมพร่ำเสมอกั๋น เหตุฝนผ่านย้อยหยาดตกบ่ขาดสุดปี๋ ลูกไม้มีหลาย แลเงินคำแผ่เหลือหลาย คนญิงจายต้วนหน้าต่างได้ก๊าขายของ พ่องก็ปองไฟหู พ่องก็ปลูกครัวยา กระตำนาและไฮ่มีพร้อมไขว่หลายอัน เขาปากั๋นบ่ค้านยังก๋านจุด้าน มวลมีต่างขยันดีจุผู้ จึงได้อยู่เจยบ้านแถมประก๋านนึ่งไส้ เมืองต้าวไท้ปุรียังมีโบกกาลานีใหญ่กว้าง มีสัตว์อยู่สร้างนำนา จุ่มปูปลากุ้งเหนียวและสอดเสียว จุ่มฟองในสะหนองนั้นแล มีนาคอยู่เฝ้าฮักษา จื้อจุมปูจิตตา เต้าราชโดยเตจาอาจฤทธิ โขงปุรีเต้าไท้บ่หมัดไหม้ เครื่องเข็นแผ่นดินเย็นตั๋วห้อง ฝนตกต้องสุดปี๋ ข้าวน้ำมีบ่ขาด ประชาราษฎร์ญิงจายต่างผันผายไปไก๋ นบน้อมไหว้ปู๋จายังนาคราชานั้นเล่า เมืองต้านเต้าหัวใจ๋ จึงเรื่องไหลจื้นยาว ผาบแผ่นดาวปุรี ในน้ำมีปูปลา ในต้งนามีข้าว คนหนุ่มเฒ่าเย็นใจ๋ บ่มีใผเอาไม้ ได้ยากไร้เหมือนเขา เขาจึงกั้งเมาไปสู่ละเมืองอยู่เย็นโวย เป๋นดังปอย อันข้างเมืองปอว่างมองผ่านแลนา เมื่อนั้นเต้าผู้บ้านนันตราชก็ถามอามาตย์เตรียมใจ๋ว่า จักเยียะสันใดนั้นไส้ คือนาคาเต้าไท้วำไว คือคนญิงจายมวลหมู่ปิ๊กปอกมาสู่เมืองฮาว ดังปิ่นเต้าแต่ก่อนบ่หื้อหย่อนสักอันนั้นจา เมื่อนั้นอามาตย์เตรียมใจ๋ผู้ใหญ่ก็น้อมไหว้ทูลสาว่า ข้าแต่มหาราชเจ้า อันว่านาคตั๋วนั้นเล่าอาจกล้า บ่อาจจะฆ่ามันต๋าย เหตุเตจะมันหลายเหลือแหล่ บ่อาจแป๊ตั๋วมันดังข้ากึ๊ดหันนั้นเล่า ควรพญาเจ้าเป่าฮ้องไปตั๋วห้องปุรี ว่าผู้ใดมีมนต์เวทสัตตเปตคาถา จักอาสาภาพได้ยังยะยังนาคใหญ่บาดาล เงินคำคานบ่ผ่อน จักยื่นตอนยอปันเป๋นรางวัลบ่จา ต๋นเจ้าฟ้านันตราชฟังอามาตย์ทูลสาร มีใจ๋บานบ่เศร้า จึงหื้ออามาตย์เก๊าเตรียมใจ๋รีบเร็วไว บ่จาบอกไพร่ฟ้าบัดเดี่ยว อามาตย์เร็วไวว่องรีบเป่าฮ้องจะไข สัญญาไปโอกาสประชาราษฎร์ญิงจายกั๋นฮู้ก๋ำหนดหมาย บ่จาก็รีบเฉพาะหน้ามาสู่ในตี้อยู่ โฮงกั๋นเสียงเนืองนันอดอ้าวเต๋มตั๋วเต้าโฮงหลวง คนปันปวงใหญ่น้อยกั๋นเข้าฮู้ถ้อยกำหมาย ต่างกั๋วต๋ายมวยม้างตี้สะกว้างวังตาน กั๋วนาคบาดาลเกี้ยวกอดบ่ได้รอดขึ้นมา ตี้นั้นนานยังมีพราหมณ์ผู้เฒ่า มาก้มเกล้าอภิวันว่าตั๋วแห่งมันองอาจมีสีปราสาทกันทา ขออาสาไปฆ่าตัดหัวนาคราบาดาล เต้าผู้บานนันตราชฟังพราหมณ์โอกาสจะไข ก็มีใจ๋จื้นจอยจะกล่าวถ้อยว่าดีๆ แล้วไขว่าตี้โอกาสหื้ออามาตย์เตรียมใจ๋รีบเร็วไว ตกแต่งยังของปิมแป้งปู๋จาหื้อพราหมณาอย่าจ๊า อามาตย์ข้าผู้ใหญ่ก็รีบแต่งไว้ บัดเดี่ยวก็มีหั้นแลนา กั๋นกาละควรมาไขว้พราหมณ์ผู้ใหญ่บาปหนา ก็จะอำลาเจ้าฟ้าสะปายดาบกล้าเตรียมใจ๋ ตังของเครื่องใจ๊หลายอัน ลงหอจันทร์ผาสาท รีบไหว้วาดเตียวตางดันดงขวาง ซื่อนาบ่แวะกว่าไปใด เข้าดงไพรจะใจ๊ข้ามดอยใหญ่ผาจันทร์ ได้สาวันบ่เสร็จก็รอดสู่เขตสีมาแห่งเต้าอาทิตยวงศายศอาจข้ามตะวันปาดไปดอยจากลาบเรียบน้อยหินผา พราหมณาผู้เฒ่าเตียวไต่เต้าหิวแฮงอดใจ๋แข็งเตียวสอดก็ไปรอดหนองน้ำอันกว้างล้ำสุดต๋า จมบุปผาดวงดอกมีตุ๊กขอกใหญ่ๆ พราหมณ์ก็เตียวไปตี้ไก๋หิมฝั่งน้ำใหญ่ตะลา พราหมณากึ๊ดพร่ำว่าหนองกว้างล้ำนี้ไซร้ ตี้มีนาคใหญ่บาดาล อันเต้าผู้บานนันตราชหื้อกูมาปาดฟันคอ เอาหัวนาคสบตั๋วนี้ไปสู่ตี้ปุรี รางวัลมีบ่ไร้ กูจักได้บัดเดี่ยว มันคะนิงเหลียวข้าก้อย มีใจ๋จื้นจ้อยเจยบาน เอาขัวคานเครื่องใจ๊วางปื้นไม้เฟยนา แล้วพราหมณาบาปใบ้ก็นุ่งผ้าใหม่ผืนขาวสม เปิ้งเป่าสะอาดแล้วเอาผ้าปาดเหนือบ่ากั๋นจักกว่าปู๋จา ก็เอาบุปผาดอกไม้วางใส่ไว้เหนือคาน รีบเร็วปันก้มเกล้าระนึกเถิงคุณเจ้าอาจ๋ารย์ แล้วสวดมนต์คานวิเศษสัตตเปตคาถาอันเฮียนมาแต่ไท้ แล้วเป่าใส่ลงในหนองโดยใจ๋ปองหยาบจ๊า หมายเอาหัวนาคราบาดาลไปหื้อผู้บานต้านเต้า ผ้าแผ่นดาวปัญจละนครนั้นแลนา ตัสมิงคะเน ในขณะนั้นเล่ากั๋นว่าพราหมณ์บาปเศร้าปาลาสวดคาถามนต์เวทเป่าลงเขตสัตว์ละหนองน้ำก็ตี้ฟองปุ่มเปือกฟื้นยานเยือกไปมา น้ำขุ่นน้ำหนากำเศร้า ไปตั๋วเต้ามหานาที พราหมณ์กาลีหยาบจ๊าหมายจะฆ่าพญานาคตัดหัวลากเอาไป เต้าหมายใจ๋ใค่ได้รางวัลใหญ่กับตั๋ว บ่ฮู้กั๋วยังบาป แม่นว่าพราหมณ์กะหยาบปาลาจักสวดคาถาวิเศษตังมนต์เวทเปียงใด น้ำจักฟื้นไหวยาหยันตี้ฟองปั่นไปมา ก็ยังบ่นาผาบได้ยังนาคใหญ่บาดาล เหตุว่ามนต์คานกุณใหญ่บ่ได้ใส่ตั๋วยาอันมีได้ดงหนาป่าเศร้า กั๋นพราหมณ์ผู้เฒ่าคะนิงหมาย ก็รีบผันผายบ่จ๊าเข้าไปสู่ป่าดงนา เปื้อแสวงหายาดีต๋ามดงรีป่าไม้แลนา ตัสมิงคะเน ในขณะนั้นเล่านาคราชาเจ้าบาดาลผงสำราญอยู่แล้ว ในผาสาทแก้วปุรี กับต้องมนดีนั้นไส้ แห่งพราหมณ์บ่าใบ้ปัลลา ก็มีก๋ายาเอาฮ้อนนักหน่วงคอนเหลือหลาย เต้าคะนิงหมายกึ๊ดใฝ่ว่า บ่ลางคนน้อยใหญ่โลเก กึ๊ดบ่ดีหยาบจ๊าปองจักฆ่าตั๋วกู จุมปะปูเต้าน้ำจักเข้ พราหมณ์มังกรงูเงือกหงอนกอดงิ้ว อันล่าสอดเสี้ยวไปมา ใจ๊ปาลากะหยาบจักมาผาบตั๋วเฮา หื้อหมองเหงาเอาไหม้ คือเฮาได้เครื่องก๋า นากราชากึ๊ดแล้วก็กาดแก้วผายผาน จากหอจันทร์ตี้อยู่ออกมาสู่เมืองบน ก่อนนี้ละมิตรต๋นบ่จ๊า เป๋นดั่งคนโลกลามนุษย์สา มีก๋ายาบ่เศร้า ดั่งเต้าเจ้าปุรี แล้วนั่งอยู่ดีจิ่มข้างฮิมศาลากว้างวังธารแลนา ตี้นี้จักวรรณนาจะเล่าเถิงพราหมณ์ป่าเศร้าจื้อปุตตะกา มีเกหาบ้านจ้องอยู่เขตห้องดงลี แห่งผู้มีต้านเต้าผ้าแผ่นดาวอาทิจจะวงศา อันว่าพรานดงนาดนั้นใส เซาะสอดไล่กวางฟานด้านดงดาน สอดล่าบอกหันสัตว์ป่าดงไพร ก็สงสัยแต่เล่าว่าสัตว์ป่าเศร้าดงตันดั่งตังวัน แต่ก่อนก็มีบ่ผ่อนเหลือหลาย วันนี้หายกว่าจ้อย พรานกึ๊ดถ้อยในใจ๋ว่า บ่ไก๋บ่ไก๋ไปนา ยังมีสากว่าใหญ่กว้าง ย่อมมีสัตว์อยู่สร้างนำนา ควรไก๋กาไปผ่อ จิ่งแจ้งต่อต๋าต๋น พรานไพศาลบ่จา รีบดันกว่าเตียวไป บ่นานเต้าใดก็รอดสู่ยังตี้อยู่โบกขรณี พรานดงเลหิวขอดก็ยังจอดบัดเดี่ยว ตี้ปื๊นไม้เขียวฮ่มกว้าง ฮิมต๋าตั้งวังธารแลนา ตันต๋าในกาละนั้น พญานาคอันมาจากบาดาล ย้อนต้องมนต์คานกุณใหญ่ แห่งพราหมณ์บ่าใบ้ปาลา ก็กับก๋ายาเปตนาเป๋นเจ้าโลกลาเมืองคน แล้วนั่งอยู่หนแจ้งใต้ดังกล่าวไว้ หนหลังอาตยังไปแจ้ง พระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นนั้นเป๋นสายอริยจาติ ละเสี้ยงขาดตัณหา ส่วนว่านาคราชานั้นไส้ กับเปตได้เป๋นคน ก็มีตั๋วต๋นบ่เศร้า เป๋นดั่งเต้าเจ้าหอจันทร์ กั๋นเต้าเล็งหันพรานป่า นั่งอยู่ต้าวังธาร เต้าบาดาลคือสอด คะนิงรอดยาวไก๋ ว่าเป๋นใผนั้นไส้ นั่งอยู่ใก้วังวน หรือว่าคนโลกลาใจ๋หยาบจ๊า ปาลาหมายจักมาผาบสู้ หื้อเฮาหมกมู่วำวาย หรือหมู่ญิงจายโลกใต้ แอ่วป่าไม้ดงนา หลงตางมารอดนี้ บ่ฮู้ตี้ตางไป หรือคุดดงไพรกั๋นหยาบ ใค่กั๋นกาบตั๋วเฮา แสงกั้งเมามาสู่ในตี้อยู่ดงลาม ควรจะถามกล่าวอู้ หื้อได้ฮู้ต๋ามมีนาคนาคี บ่จ๊าก็สะเพาะหน้าไปหาแล้วใค่จะ โอกาสเป๋นบทบาทบาลีว่า กุโต นุตัง กาสิติ รุตัง กะปะลา อาวุธา หัตถา อาวุโต สัตตัง ดังนี้เป๋นต้นว่า ดูราลุทกะมานาวา หนุ่มน้าว ด้านป่าเสาดงเล เติกอาวุธมีเครื่องคารา สอดป่าดงไพรอยู่เมืองใด จุ่งกล่าวหื้อฮู้ข่าวธรรมีแด่เต๊อะ เมื่อนั้นปุตตะกะพรานหนุ่มเนากั๋นพญานาคเจ้านาคา กะเปตมา ปายหน้าเป๋นเจ้าโลกราชธรรม ก็ไขกำงามตอบถ้อยโดยกำอ่อนอ้อยปิยา ว่าข้านี้นาอยู่ไก๋ในเขตเวียงไจอุตรนคร แอ่วดงดอนสอดล่าหาสัตว์ป่าดงดาน คือกวางฟานลิงเม็นกระต่ายเต้นควายปง เตียวสอดดงแต่เจ๊า สัตว์ป่าเสาดงเล บ่หันมีเตียวสอด จิ่งพดมารอดวังทานแลนาเจ้าเหย ตังสนตั๋วในกาละนั้นเล่า นาคราชาเจ้าต๋นอาจกากะเปตนาเป๋นมนุษย์สา ได้ยินกำจาโอกาสแห่งพรานหาวหาดดงไพร ก็คะนิงในใค่ฮู้ว่าคนมวลหมู่ยิ่งจาย มีหลวงหลายเหลือแหล่อันอยู่แก่ปุเร หันหน้าดีแจ้งตี้บ่แจ้งตี้หัวใจ๋ อันคนหมู่เวียงไจแต่ก่อนฮักเฮาบ่ผ่อนำนา บัดนี้นาเขาเจ้าจักเป๋นดังเก่าหรือมี หรือว่าดีแต่อู้บ่จื้นสู้ ภายในโบราณไขแตนไทยจะกล่าวไว้ยังมีว่ายามเป๋นดีหลายหลากยศศักดิ์มากถมทอง คนย่อมปองเข้าใก้นบน้อมไหว้ปู๋จา ยามอนาถาต่ำจ๊าคนลี้นาใค่นี้ควรไขว่าตี้กล่าวต่อโอกาสรอดจะถาม ยังพรานดงลามหนุ่มเนา คือฮู้เก๊าขีญานาคราชา กึ๊ดแล้วใจ๋ผ่องแผ้วเจยบาน ก็ถามยังพรานบ่จ๊าว่า ดูราจายหนุ่มหน้าดงดอน อันว่าเจ้านครมวลหมู่เขายังอยู่สันใด ข้าวน้ำปัจจัยหลายหลาก บ่กั๋นอยากเคืองเข ฝนตกดีบ่ขาด ปัจจราชเจยบานสุขสำราญไขว่ห้อง ปาบเตดต้องราจันทานี หรือเคืองเขไม้หมาด ข้าวน้ำหยาดงาแลงงายจะลือ เมื่อนั้นปุตตะกะพรานก็ไขขันตอบถ้อย ว่าอันเมืองข้าน้อยนั้นเล่า คนหนุ่มเฒ่าญิงจายสุขสบายถ้วนหน้า ฝนตกกว่าสุดปี๋ ข้าวน้ำมีบ่ขาด ไฟไหม้หมาดสันใดแลนา เมื่อนั้นนาคราชา ต๋นอาจกาอันกาเปตนาเป๋นคน ก็ถามพรานไพศาลหนุ่มเนาว่า เมืองสูเจ้าเจยบาน ข้าวเปือกข้าวสารมีมาก บ่กั๋นอยากเคืองเข สมฤทธีกู้เจื้อดังใฝ่เอื้อ ข้านิงในเป๋นเหตุใดนั้นไส้ จึงสมดังใฝ่กิตตนานั้นจา เมื่อนั้นพรานเนื้อหนุ่มเนาก็ตอบเศร้ากำไป ว่าคงเวียงใจ๋ใหญ่กว้าง บ่อาจอ้างเคืองเขได้ สวัสดีข้าเจ้าก็ย้อนพญานาคเจ้านั้นไส้ มีจื้อไว้ว่าจุมปูจิตา หากฮักษาอยู่สร้างในสะกว้างวังตาน ย่อมบันดาลคือฝนตกลงหนแหลงลา ข้าวน้ำกล้าอยู่อุดมดังพะลม จุกแห่งน้ำบ่แห้งสุดปี๋ บัวละมวลดีพร้อมพร่ำไปโดยข้าวน้ำและอาหาร จิ่งเจยบานไขว่ห้อง ผาเผดต๊องโอนตะลา นครท้าวภูธรต๋น องอาจลือพญานาคราชราชาก็กับก๋าย อันกับก๋ายกายาเปตนา เป๋นดั่งเจ้าโลกลาสงสาร ได้ยินพรานไพศาลกล่าวยกยอต๋นหลายแล จิ่งกล่าวแก้ไขกำว่า ผิแลมี ผู้อธรรมหยาบจ๊าจักปองข้าพญานาค คือกาพรากต๋ายไป จักเยียะสันใดนั้นโสดก็จัก เคี้ยวโขดโกธาหรือมานาสา จื้นจอยจุ่งกล่าวถ้อยไขปัน คือเฮาได้หันและฮู้แด่เตอ นิทธิตัง ขิยา สังวรรณนาวิเศษจาของเขตนางมโนราผูกถ้วนสี่ ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม นางมโนราปิ่นแก้วผูกถ้วนสี่ ก็ปริปูรณัง จบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมต้านตังหลาย โอ้ ก็ม่วนเหมือนกั๋นนาเนาะ ก่ำลังจะเข้าเนื้อเรื่อง พญานาคนี่ก่ำลังโดนรังแกเนาะ อ้าว มาเหลียวผ่อเวลา ก็ยังมีเวลาเหลือแถมนักอยู่ ศรัทธาญาติโยมต้านตังหลาย ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ป้อออกแม่ออกทุกท่านได้สดับฮับฟังกั๋น อันว่าธรรมนางมโนราปิ่นแก้วผูกถ้วนสี่นี้ ศรัทธาญาติโยม เปิ้นก็กล่าวเถิงเนาะ ยังเมืองปัจจรนคร ปัจจรนครนี่ โอ้ เป๋นบ้านเมืองตี้แห้งแล้ง ฝนก็บ่ตก น้ำก็บ่มี ข้าวกล้าก็มาต๋ายแดด ก็ย้อนว่าหยัง ก็ย้อนว่าต๊าวพญามหากษัตริย์บ่อยู่ในทศพิธราชธรรม โจรตังหลายก็เต๋มบ้านเต๋มเมือง ศรัทธาญาติโยม ก็เพราะว่าบ้านเมืองนั้นเกิดความแห้งแล้ง บ่มีข้าวน้ำโภชนะอาหาร บ่มีอาหารก๋านกิ๋น ก็เลยต้องมาเป๋นโจ๋รลักจิงเอา บ้านใดเมืองใดเนาะ บ้านหลังใดมี พวกน้องว่ามีข้าวของกิ๋นนักเนาะ ก็จะมีคนเนาะ นำไปป้น นำไปป้นเอา ลักเอา คนอยู่ในบ้านในเมืองตี้หั้นนี่ ศรัทธาญาติโยมต้านตังหลาย โอ้ เปิ้นก็ได้มีความตุ๊กอกตุ๊กใจ๋ ศรัทธาญาติโยม มีความตุ๊กอกตุ๊กใจ๋ก็เลยหนี หนีจากบ้านจากเมืองปัจจรนครนี่ หนีข้ามป่าข้ามดงข้ามไปสนป่าไม้ ได้หลายมื้อหลายวันก็ไปเถิงยังเมืองของพญาอาทิจวงศา ซึ่งแตกต่างกั๋น ศรัทธาญาติโยมต้านตังหลาย บ้านเมืองของพญาอาทิจวงศานี่ก็ โอ้ เป๋นบ้านเมืองตี้อุดมสมบูรณ์ บ่แห้งบ่แล้ง สามารถมีอาหารก๋านกิ๋น ปลูกผักปลูกไม้ ปลูกข้าวน้ำโภชนะอาหารได้หลายสิ่งหลายอัน ดังกำโบราณว่า น้ำเย็นไหนป๋าไหลค่อน น้ำไหนฮ้อนป๋าป้ายหนี อันนี้ก็เหมือนกั๋น บ้านเมืองฮ้อนฮ้าย คนตังหลายก็ปากั๋นหนี ศรัทธาญาติโยม ปากั๋นหนีไปสู่บ้านสู่เมืองตี้อุดมสมบูรณ์ คือเมืองของพญาอาทิจวงศา ซึ่งพญาเนี่ยก็เปิ้นมีศีลมีธรรมบ่ขาดเนาะ มีศีลมีธรรมแล้วนี่ ศรัทธาญาติโยมต้านตังหลาย เปิ้นก็ได้ทำหื้อบ้านหื้อเมืองนี่ อยู่ร่มเย็นเป๋นสุข คนตังหลายนี่ก็ โอ้ ปากั๋นมาเปิ้งปะอาศัยฮ่มพระบารมี พญานันทราชนี่ ซึ่งเป๋นเจ้าเมืองปัญจลนครนี่ ศรัทธาญาติโยม เปิ้นก็ได้ โอ้ ฮ้องอามาตย์ตังหลายไปละ มาสังเกตบ้านเมืองตั๋วเก่า ยังมาเป้ามาหมองไปตึงวันตึงวัน คนก็หนีไปตึงวันตึงวัน หายไปตึงวันตึงวัน ดักปิ้งยิงวอยก็สงสัยอะ ฮ้องเสนาอามาตย์ตังหลายมาเข้าเฝ้าว่า บ่าเดี่ยวเดี๋ยวนี้นี่ เยียะใดบ้านเมืองของเฮาเถิงหมองเถิงเหงา คนมันหายไปไหนหมด แต่ก่อนยังเต๋มบ้านเต๋มเมือง อามาตย์ก็เลยว่า โอ้ ไหว้สาป้อพญานันทราชเป๋นเจ้า บ้านเมืองของเฮานี่มันเป๋นบ้านเมืองแห้งเมืองแล้ง ฝนบ่ตก แล้วจะเยียะจาใด ก็เยียะจาใดต้านเหย ฝนมันบ่ตกต้องต๋ามฤดูกาลเนี่ย ใผก็จะไปอยู่หั้นหนอ บ้านเมืองมันฮ้อนมันฮ้าย เซาะว่าหากิ๋นหยังก็บ่ได้ จะปลูกผักปลูกไม้ก็ต๋ายหมด ก็ฝนมันบ่ตก บ้านเมืองก็แห้งก็แล้ง บ่มีจะกิ๋น โจรตังหลายก็เต๋มบ้านเต๋มเมืองอะ ป้อพญาจะเยียะจาใด และเขาหนีไปตี้ไหน เขาก็หนีไปสู่บ้านสู่เมืองของพญาอาทิจวงศาปู๊น บ้านเมืองเปิ้นอุดมสมบูรณ์ ฟ้าฝนตกต้องต๋ามฤดูกาล พญาเปิ้นก็มีเมตต๋า ฮับเอาคนตังหลายเข้าไปอยู่ในบ้านในเมือง บ่มีรังเกียจเดียดฉันเลยนาต้านเหย พญานันทราชก็บอกว่า โอ้ แล้วบ้านเมืองนั้นเยียะใด เถิงมีความอุดมสมบูรณ์ ลองเล่ามาหื้อฟังโล เสนาอามาตย์ก็ว่า ไหว้สาป้อพญาเป๋นเจ้า บ้านเมืองตี้หั้นนา ตี้มันอยู่ดีมีสุข มีกิ๋นมีใจ๊ อุดมสมบูรณ์ ก็ย้อนว่ามีพญานาคตั๋วนึ่ง อยู่ในสระปู๊นนะ อยู่ในสระปู๊น โอ้ เป๋นพญานาคตี้ดลบันดาลหื้อกับบ้านกับเมืองเน่อป้อพญาเหย อีโล แล้วเฮาจะเยียะใดตี้จะอั้นหื้อพญานาคต๋นนั้นนี่ เนาะ พญาจุมปูจิตาเนี่ย จะต้องได้ต๋ายจากโลกนี้ไปเลย บ่หื้อได้หื้อความจมจื้นกับพญาอาทิจวงศาแล้ว จะเยียะใด ก็ต้องใจ๊คาถาอาคมก่ะ แต่ว่าพญานาคต๋นนั้นนี่ โอ้ เป๋นต๋นตี้มีอิทธิฤทธี เนาะ มีเตจะปารมี มีพละก๋ำลังอันนักหนา ป้อพญาเหย แล้วจะฆ่าได้จาใด เอ้า สูเขาเอาอาชญานี่ไปป่าวประกาศตี๋ก้องฮ้องเป่าหื้อคนตังหลายได้ฮู้ได้ทราบว่า ใผมีคาถาอาคมตี้จะสามารถไปปราบพญานาคได้ ข้าจะหื้อรางวัลไปเลย เสนาอามาตย์ก็ปากั๋นไปตี๋ก้องฮ้องเป่า คนตังหลายในบ้านในเมืองตี้ยังเหลืออยู่นี่นะ เนาะ ตี้ยังเหลืออยู่นี่ก็ว่าใผมีศาสตรเปชอาคมสามารถปราบพญานาคได้ก็จะหื้อรางวัล โอ้ รางวัลนี่นักกำแล้วอะ คนตังหลายก็กึ๊ดว่า โอ้ พญานาคนี่ นับได้นับเยียะจาใด บ่มีกระท่องคาถา บ่มีของดีวิเศษอะ ไปเถิงใก้มันจะมาหวันเฮากายเนาะ จะมาหวัน จะมากอดเฮากะ มาฆ่าเฮาหื้อต๋ายไงโล จะเยียะใด โอ้ บ่ได้ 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 บ่สมควรตี้เฮาจะเอาชีวิตไปเสี่ยงไงโล คนตังหลายก็ส่ายหน้า โอ้ ไม่ได้ ไม่ได้ ไม่มีความสามารถไงเนาะ บ่มีความสามารถ จ๋นมีพราหมณ์เนาะ มีพราหมณ์คนนึ่งนี่ บอกว่า โอ้ ไหว้สาป้อพญานันทราช ข้านี่เป๋นพราหมณ์ ฮู้จบศาสตรเปชคาถา ข้าขออาสาไปฆ่าพญานาคจุมปูติสา จุมปูจิตตาตั๋วนั้น หื้อได้ต๋ายไป ไหว้สาป้อพญา ไม่มีปัญหา ตกลงต๋ามนี้ โอเค เนาะ เซ็นสัญญากั๋นละโล ปู่พราหมณ์ก็ไปแหละ เอาของดีตังหลายต่างๆ นานา สะปายโถงไป ก็ไปเถิงยังเมืองของพญาอาทิจวงศา แล้วก็ไปเถิงยังหนองน้ำนี่ ก็เลยอาบน้ำจำระร่างก๋ายแล้วนี่ นุ่งผ้าไหมสีขาว เพราะว่าสมเปิงปาวกับตั๋วเก่าเป๋นพราหมณ์เนาะ ก็จกเอาดอกไม้ตุปะบุปผาราจาดวงดอกตั้งขันครู ตั้งขันครูกล่าวคาถายื่นยงองค์ก๋านครูบาอาจ๋ารย์แล้วนี่ หื้อขะใจ๋มาจ้วยหื้อคาถานี่มันปิ๊ดมันแม่นน่ะเนาะ สวาดฮ้องมนต์ครูบาอาจ๋ารย์แล้วก็ เมื่อฮ้องมนต์ครูบาอาจ๋ารย์มาเป๋นตี้เรียบร้อยแล้วนี่ เริ่มสวดคาถาแล้ว ศรัทธาญาติโยม เริ่มสวดคาถาตังหลาย ไปเลย สวดไปเป่าไป สวดไปเป่าไป เปื้อตี้จะหวังต่อจีวิตของพญานาค เมื่อพราหมณ์คนนั้นสวดคาถาเป่าลงไปในหนองน้ำนั้น น้ำก็แตกตี๋ฟองนะนองนะเนือกเนาะ โอ้ คว่ำเขือกไปมาจากน้ำใสก็ก๋ายเป๋นขุ่น ไปทั่วหมดอะ ศรัทธาญาติโยม พราหมณ์ก็หวังตี้จะฆ่าพญานาค และจะตัดเอาหัวไปเป๋นราชบรรณาการหื้อพญานันทราช โอ้ ก็เป่าไปอะ ศรัทธาญาติโยม พญานาคจมปูจิตตาอยู่ในโขงปราสาทอยู่หั้นนี่ ฮ้อนเนื้อฮ้อนตั๋ว ศรัทธาญาติโยม ฮ้อนเนื้อฮ้อนตั๋วก็มากึ๊ดว่า โอ้ บ่าเดี่ยวเดี๋ยวนี้นี่ เฮาหยังมาฮ้อนเนื้อฮ้อนตั๋ว บ่ม่วนบ่งันจะอี้หา เอ เหตุว่าจะมีคนกึ๊ดบ่ดีกับเฮาเหก้า จะมีคนตี้กึ๊ดจะมาฆ่าเฮาเหก้า นี่ กึ๊ดดังอั้นแล้ว ศรัทธาญาติโยม ก็เลยว่าเฮาจะไปผ่อแหกำลุกว่ามันเป๋นใผ ก็เลยถแหลงเปตอะ ศรัทธาญาติโยม ถแหลงเปตขึ้นไปอยู่บนต๋าฝั่ง ถแหลงเปตเป๋นคนเนี่ยนะ เป๋นคนเป๋นจายหนุ่ม ขึ้นไปบนต๋าฝั่ง ว่าจะเป๋นจาใดก็ลองไปสอดผ่อก็ โอ้ ไปหันใส่พราหมณ์ จะเยียะอย่างไรก็บ่กั๋วต๋ายแล้วเนาะ ในตี้นี้เปิ้นก็กล่าวเถิงว่ามีพราหมณ์คนนึ่งจื้อว่าปุตตะกา พราหมณ์ปุตตะกานี่เป๋นพราหมณ์ตี้อยู่ในบ้านในเมืองของพญาอาทิจวงศา พราหมณ์นี้ก็ โอ้ เป๋นคนตี้มีฝีไม้ลายมือ สามารถเข้าไปในป่าในดง ไปเซาะหาเห็ดหาหน่อ ไปเซาะหาสัตว์หากวางหาฟัน มาตึงวันตึงวัน พราหมณ์คนนั้นก็เตียวไปในป่าในดงเนาะ ก็วันนี้ก็ยังมาแปลกเนี่ย มาสังหรณ์ใจ๋ กู้เตื้อนี่ โห สัตว์ป่า สัตว์จิ่งหิ่งห้อยจะเต็มป่าโลก แต่ว่าวันนี้ยังมาดักปิ้งยิงวอย แม้แต่นกก็บ่หัน โอ้ ออกบ้านแก๋นเนี่ยก้านี่เนาะ ออกบ้านบ่จับยำโลนี่ จะเยียะจาใดดี จะเยียะจาใดก็เลยได้กึ๊ดว่า ในป่านี่นะ มีสระอยู่ มีสระ มีหนองน้ำอยู่ เฮาสมควรตี้จะเดินตาง ไปผ่อในข้างสระหั้น เปื้อสัตว์ตังหลายจะไปต้อมกั๋นอยู่ตี้หั้น ก็เลยเดินตางไปอยู่ตี้สระโมคคัลลานี ก็ไปปะใส่พญานาคตี้มากลับก๋ายเนาะ มาถแหลงเปตเป๋นจายหนุ่มหั้นเนาะ ก็ไปปะแล้วก็ โอ้ อู้จ๋ากั๋นว่า ลุกตางใดมาอยู่ตี้นี่ เป๋นใผอยู่ตางใด จื้อหยังก้า พญานาคนั้นอันได้ถแหลงเปตเป๋นคนนั้นก็บอกว่า โอ้ ป้อพราหมณ์ ป้อพรานเหย ข้านี่เป๋นหนุ่ม เดินต้าเดินตางจากบ้านอื่นบ้านไก๋ปู๊นมาพักมายั้งอยู่ตี้นี่ แล้วป้อพราหมณ์จื้อ ป้อพรานจื้อหยัง อี้เนาะ พรานนั้นก็บอกว่า ข้านี่จื้อว่าปุตตะกา เป๋นพรานอยู่ในป่า อยู่ในบ้าน อยู่ในเมืองนี่ แอ่วเซาะสอดล่า เซาะสอดล่านี่นะ แล้วก็ต้านอยู่ในเมืองใด ก็เมืองเนี่ยก่ะ เมืองของเจ้าฟ้าอาทิจวงศาเนี่ยก่ะ พญานาคต๋นได้ถแหลงเปตเป๋นคนก็บอกว่า แล้วบ้านเมืองต้านนี่เป๋นจาใดพ่อง บ้านเมืองต้านเป๋นจาใด ก๋านกิ๋นก๋านอยู่เป๋นจาใดพ่อง บอกหื้อข้ากำลู พรานก็บอกว่า โอ้ บ้านเมืองพญาอาทิจวงศานี่ ป้อพญาเปิ้นก็มีธรรมะเมตต๋า อยู่ในทศพิธราชธรรม บ้านเมืองก็ก้านกุ่งรุ่งเรือง บ้านเมืองก็มีความเจริญ บ้านเมืองก็อยู่เย็นเป๋นสุข ข้าวน้ำโภชนะอาหาร บ่ว่าของกิ๋นของว่า น้ำต้าอุดมสมบูรณ์ บ่ขาดบ่แคลนหยังสักอย่างอะ โอ้ อั้นกา โอ้ อั้นกา บ้านเมืองอยู่ม่วนโล แล้วต้านฮู้ก่อว่าเหตุใดบ้านเมืองนั้นตึงอุดมสมบูรณ์ หื้อได้ฝนตกต้องต๋ามฤดูกาล พราหมณ์ปุตตกาก็บอกว่า โอ้ ไวสา อันป้อเหย หนุ่มเหย ข้านี่ฮู้หมดอะ ฮิโน ฮู้หมดอะ อันบ้านเมืองของข้านี่ตี้อยู่ตี้กิ๋นตี้มีความเจริญรุ่งเรืองนี่ก็เพราะว่ามีพญานาคจื้อว่าจุมปูจิตตาอยู่ในสระโบกขรณีนี่ เป๋นคนดลบันดาลหื้อ เป๋นคนดลบันดาลหื้อฝนตกต้องต๋ามฤดูกาล กัสปะพรรณนาเนี่ย ศรัทธาญาติโยม พญานาคจุมปูจิตตาก็กึ๊ดนะนิ่งใจ๋ว่า โอ้ คนตังหลายก็ล่ำก็ลือกึ๊ดเถิงบุญเถิงคุณของข้าอยู่ลอ นี่ ธรรมผูกสี่ก็ได้ปริปูรณังจบลงไปเต้าอี้ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย โอ้ ก็ม่วนเหมือนกั๋นนาเนาะ ก่ำลังม่วน ก่ำลังม่วน ก่ำลังจะเข้มข้นผูกต้วนสี่อยู่ลูก ศรัทธาญาติโยม ธรรมนางมโนรา อันปิ่นแก้วนี่ก็ โอ้ มีหลายเหมือนกั๋นเนาะ 10 กว่าผูกเหมือนกั๋นนา ศรัทธาญาติโยม วันนี้ก่ำลังเตสน์เตสนาธรรมผูกต้วนสี่อยู่ เนี่ย ศรัทธาญาติโยม เหมือนกับพญาอาทิจวงศาเนี่ย เปิ้นมีความศรัทธาเนาะ มีความยังเจื้อในคุณพระแก้วเจ้าตังสามประก๋าน มีความยังเจื้อต่อบุญกุศลเนาะ ศรัทธาญาติโยมตังหลาย ศรัทธานี่ก็หมายเถิงว่าความเจื้อ ซึ่งเป๋นความเจื้อตี้ทำหื้อเกิดความมั่นใจ๋ ทำหื้อเกิดความเจื้อมั่น บ่คลอนแคลนถ่ายถอนได้ง่าย ศรัทธานี่เป๋นเรื่องของใจ๋ลอ ศรัทธาญาติโยม ถ้ามีใจ๋ มีศรัทธามั่นคง ศรัทธานั้นก็จะประคองใจ๋ไว้ บ่หื้อได้หวั่นไหว บ่หื้อได้โลเล บ่หื้อได้เลาะแหละง่าย ในตางตรงกั๋นข้าม ถ้าใจ๋วิปริต ศรัทธาก็จะวิปริตตวยไป วิปริตก็หมายเถิงว่ามีความผิดแปลกไปจากข้อเท็จจริง หรือจากความจริงตี้คนตังหลายเจื้อถือและยอมฮับกั๋น โดยมีความหันต่างกั๋นไป มีความหันตี้ต่าง บ่ใจ้ว่าต่างแต่ความหัน แต่ว่าต่างจากความจริง ต่างจากข้อเท็จจริงตวย เมื่อใจ๋วิปริตไป ศรัทธาความเจื้อตี้เกิดจากใจ๋ก็จะพลอยวิปริต คือเจื้อแปลกๆ ไปโดยอย่างตี้เป๋นอันตราย ใจ๋ตี้วิปริตผิดแปลกไปนั้นก็เพราะว่าความคิดเห็นตี้เป๋นไปต๋ามอารมณ์ตี้เกิดขึ้น ความฮักพ่อง ความโลภพ่อง ความโขดพ่อง ความหลงพ่อง เมื่อมีอารมณ์อย่างใดมากระทบแล้วก็โอนเอนไปต๋ามอารมณ์นั้น ใจ๋ก็จะเริ่มผิดแปลกไปจากปกติ ก๋ายเป๋นใจ๋วิปริตไป เมื่อใจ๋วิปริต ศรัทธาก็พลอยวิปริตไป ในทำนองเดียวกั๋น เมื่อศรัทธาวิปริต ใจ๋ก็จะวิปริตตวยไปเจ้นกั๋น คือเมื่อเจื้อโดยปราศจากปัญญา บ่กึ๊ดรอบคอบ เพราะมีอารมณ์แปรปรวน เต๋มไปด้วยความฮัก เต๋มไปด้วยความโลภ เต๋มไปด้วยความหลง ใจ๋ก็จะวิ่งไปต๋ามอารมณ์นั้น ทำหื้อกึ๊ดแล้วคล้อยต๋ามอารมณ์นั้นไปเรื่อยๆ แม้ว่าต่อมาจะไปทำสิ่งตี้เลวร้ายหรืออู้ผิด อู้เลวร้ายอย่างใดก็บ่ฮู้สึกว่าผิด ก๋ายเป๋นใจ๋วิปริตไปโดยปริยาย เรื่องศรัทธานี่กับเรื่องใจ๋นี่เป๋นของกู้กั๋น หากไปตวยกั๋นโดยบ่วิปริต ก็จะอำนวยประโยชน์หื้อ ถ้าวิปริตตวยก็นำความหายนะมา นักพ่องน้อยพ่องก็แล้วแต่จะวิปริตเต้าใด ในเรื่องของศรัทธานี้ก็ เปิ้นก็ได้แสดงยืนยันว่าคนตี้มีศรัทธาตั้งมั่นจะยังประโยชน์ตี้ต้องก๋านหื้อสำเร็จโดยบ่ยาก สามารถผลักดันหื้อเถิงความสุขสมปรารถนาได้ และสามารถเป๋นเปื้อนคราวจ๋ำเป๋นได้ เพราะใจ๋ตี้มีศรัทธาจะมั่นคงเจื้อมั่น บ่วอกแวกสั่นคลอน เหมือนคนตี้มีเปื้อนเดินตาง ย่อมบ่กั๋วเก๋งอะหยังใดๆ ตังสิ้น คนตี้มีศรัทธา ถ้าหากว่าเป๋นคนดี เป๋นคนมีศีล มีสัตย์สม่ำเสมอ เป๋นคนตี้มีสมบัติ จะอยู่ตี้ไหน จะไปตี้ไหน ก็ย่อมเป๋นผู้ยินดี ย่อมมีผู้ต้อนฮับ มีผู้หื้อเกียรติ บ่รังเกียจอะหยัง หากขาดศรัทธา แม้แต่ทรัพย์สมบัตินัก ก็บ่อาจดึงดูดใจ๋คนไว้ หรือว่าหื้อเกียรติ หื้อความเคารพนับถือได้อย่างสนิทใจ๋ แต่ศรัทธานั้นเป๋นคุณธรรมก๋างๆ ยังบ่เป๋นบุญ ยังบ่เป๋นบาป หรือว่ายังบ่เป๋นดี ยังบ่เป๋นชั่วในตั๋วก่อน เพราะศรัทธาเป๋นความเจื้อในเรื่องดีงามก็มี ตี้เป๋นความเจื้อในเรื่องชั่วร้ายก็มี ถ้าเจื้อในเรื่องดี ในเรื่องตี้เป๋นกุณ ก็ถือว่าเป๋นความเจื้อตี้เป๋นบุญ นำสิ่งตี้ดี สิ่งตี้เป๋นประโยชน์มาหื้อ ถ้าเจื้อในเรื่องชั่ว ในเรื่องตี้บ่ดี ก็ถือว่าเป๋นความเจื้อตี้เป๋นบาป นำสิ่งตี้เป๋นตุ๊กข์เป๋นโต้ษมาหื้อ ปกติของความเจื้อเป๋นอย่างอี้ ดังนั้นเมื่อต้านแนะนำหื้อมีศรัทธากั๋นแล้ว ก็สอนย้ำหื้อมีศรัทธาตี้ประกอบไปด้วยปัญญา ซึ่งต้านเรียกแหมอย่างนึ่งว่าญาณ หมายถึงว่าปรีชาหยั่งฮู้ ความสามารถก๋ำหนดฮู้ได้เป๋นพิเศษ ศรัทธาตี้ประกอบไปด้วยญาณนี้ ภาษาพระเปิ้นฮ้องว่าญาณศรัทธา ญาณสัมปยุต ศรัทธาอย่างอี้นี่เป๋นศรัทธาตี้บริสุทธิ์ ศรัทธาตี้แต๊จริง ทำหื้อคนมีศรัทธาอย่างอี้มีความรอบคอบไตร่ตรองก่อนเจื้อ บ่ได้เจื้ออย่างงมงาย บ่หูเบา เจื้อง่าย โดยปราศจากก๋านไตร่ตรอง ปราศจากก๋านพิจารณาอย่างถ่องแท้ ตรงกั๋นข้าม ต้านสอนบ่หื้อศรัทธาโดยปราศจากญาณ โดยปราศจากก๋านหยั่งฮู้ตี้แน่นอน ฮ้องว่าศรัทธาญาณวิปปยุต คือสอนหื้อหนักแน่นเข้าไว้ ก้อยไตร่ตรองพิจารณาหื้อหันความจริง หันอย่างถ่องแท้แน่นอน เมื่อหันว่าเรื่องนั้นแต๊ เรื่องนั้นจริง มีความตรง ก็ก้อยปลงใจ๋เจื้อ จะได้บ่ผิดพลาดเสียหาย จะได้บ่งมงาย บ่เจื้อง่าย บ่ถูกหลอกได้ง่าย เพราะผู้เจื้อโดยปราศจากญาณอย่างอี้มักจะถูกหลอกอยู่เสมอ เมื่อถูกหลอกเสียหายไปแล้วก็บ่กล้าอู้ บ่กล้าเปิดเผย เพราะละอายใจ๋ว่าหูเบาเจื้อง่าย จ๋ำต้องทนเจ็บใจ๋ ทนแค้นใจ๋ ทนกล้ำกลืนความช้ำชอก หันก่อ อยู่ในอกในใจ๋อยู่ตลอดเวลา อันนี้คือความศรัทธา ศรัทธามีสองแบบอย่างอี้แล้วนี่ ก็สามารถตี้จะกล่าวได้ว่า ศรัทธานั้นทำหื้อโลดแล่นไปสู่ความสำเร็จ ทำหื้อก้าวหน้าเกิดความผาสุกก็ได้ ทำหื้อดำรงตนอยู่ในฐานะเป๋นมนุษย์ได้อย่างสมบูรณ์ก็ได้ ทำหื้อกระโจนออกจากหุบเหวแห่งความหายนะ ความถอยหลังเดือดฮ้อน และบ่อาจดำรงตนสมเป๋นมนุษย์ได้ คนตี้มีทรัพย์แต่ว่าขาดศรัทธา บ่มีศรัทธาหรือมีศรัทธาบ่มั่นคง บ่เจื้อเรื่องบุญเรื่องบาป บ่เจื้อว่าสิ่งตี้ตั๋วเก่าทำเป๋นสิ่งตี้บ่ดี เป๋นสิ่งตี้เป๋นบาป หรือมองข้ามไปว่า สิ่งตี้ตั๋วเก่าทำนั้นดีแล้ว ใผๆ เขาก็ทำกั๋น ถ้าทำโดยบ่ฉลาดก็ทำหื้อพลาดได้ฮับโต้ษ ส่วนตั๋วเก่านะเป๋นคนฉลาด ฮู้วิธี ฮู้แนวตางว่าต้องทำอย่างนั้น ต้องทำอย่างอี้ ก็บ่สามารถตี้จะพลาดได้ บ่มีใผตี้จะมาลงโต้ษได้ แล้วก็ทำความชั่วทำบาปไปด้วยความมั่นใจ๋ ทั้งตี้เป๋นความผิด เป๋นความบ่ถูกต้อง เป๋นความเอารัดเอาเปรียบ เป๋นก๋านกดขี่ข่มเหง แม้ว่าก๋านทำอย่างอั้นเป๋นก๋านทำไปโดยศรัทธาก็แต๊ แต่เป๋นศรัทธาตี้ผิด เป๋นศรัทธาตี้ปราศจากปัญญาตี้แต๊จริง ย่อมจะได้ฮับตุ๊กข์ได้ฮับโต้ษแน่นอน เมื่อโอกาสมาเถิงก็อาจเป๋นไปในจาตินี้หรือจาติหน้าได้ ส่วนคนตี้ยากจ๋นลำบากขาดแคลน แต่มีศรัทธาตี้มั่นคง เป๋นศรัทธาตี้ถูกต้อง เจื้อมั่นในสิ่งตี้ตนทำ แม้จะมีอุปสรรคปัญหาอันใดมาเป๋นอุปสรรคขัดขวางก็บ่ย่อท้อ มุ่งมั่นเดินหน้าล่ำไป บ่ถอยหลังหื้อล้มเหลว ย่อมเถิงจุดหมายปลายตางได้ เมื่อเฮาต้านตังหลายเถิงจุดหมายปลายตางแล้ว ก็ได้ฮับสิ่งตี้จ้วยเหลือตอบแตน เพราะเป๋นอานิสงส์แห่งความศรัทธา คนตี้โจ๋รทรัพย์แต่บ่โจ๋รศรัทธาอย่างอี้ แม้ในโบราณกาลก็มี เมื่อเต๋มเปี่ยมด้วยศรัทธาก็ตั้งมั่นเต๋มตี้ เดินหน้าอย่างมั่นคงบ่หวั่นไหว แม้จะมีเรื่องมาโน้มน้าวใจ๋หื้อลดศรัทธา ลดความเจื้อมั่นลงไป โดยทำต๋ามข้อเสนอแลกเปลี่ยนเปื้อจีวิตจะได้สุขสบาย ก็ยังบ่สนใจ๋ละทิ้งศรัทธา ท้ายตี้สุดก็ได้ทำสิ่งตี้ตั้งใจ๋ไว้ด้วยศรัทธาสำเร็จอย่างภาคภูมิใจ๋ ดังมีเรื่องอยู่ในเมืองสาวัตถี พระพุทธเจ้านามว่าพระพุทธเจ้ากัสสปะเสด็จอุบัติเกิดขึ้นมาในโลก คราวนึ่งพระองค์เสด็จไปโปรดสัตว์ตี้เมืองปาราณสีพร้อมด้วยพระสาวกตังหลาย จาวเมืองปาราณสีก็ต่างก็ดีอกดีใจ๋ตี้มีโอกาสถวายอาคันตุกะตานแด่พระสงฆ์ตึงวัน วันนึ่งเมื่อเสร็จภัตกิจแล้ว พระศาสดาทรงแสดงอนุโมทนาคาถามีใจ๋ความต๋อนนึ่งว่า คนบางคนในโลกนี้กึ๊ดว่าเฮาถวายของของต๋นเต้านั้นก็ปอ จะประโยชน์อะหยัง โดยก๋านชักชวนคนอื่นดังนี้แล้ว ก๋านหื้อตานด้วยตั๋วเก่าเต้านั้น บ่ชักชวนคนอื่นเขาย่อมได้แต่โภคสมบัติ บ่ได้บริวารสมบัติ ในตี้ตี้ต๋นเกิดแล้ว บางคนได้แต่ชักชวนคนอื่น แต่บ่ได้หื้อตานด้วยตั๋วเก่า เขาย่อมได้แต่บริวารสมบัติ บ่ได้โภคสมบัติ ในตี้ตี้ต๋นเกิดแล้ว บางคนบ่หื้อตานด้วยตั๋วเก่า บ่ชักชวนคนอื่น เขาย่อมบ่ได้ตังโภคสมบัติ บ่ได้ตังบริวารสมบัติ เป๋นคนกิ๋นเดน ในตี้ต๋นเกิดแล้ว บางคนหื้อตานด้วยตั๋วเก่า ชักชวนคนอื่น เขาย่อมได้ตังโภคทรัพย์ ตังบริวารสมบัติ ในตี้ตี้ต๋นเกิดแล้ว จายคนนึ่งเป๋นคนฉลาด ได้ฟังอนุโมทนาอย่างอั้นแล้วก็กึ๊ดว่า ตั๋วเก่าควรตี้จะทำเปื้อหื้อได้ตังสมบัติตังสองอย่าง ก็จึงนิมนต์พระพุทธเจ้าพร้อมพระสงฆ์ตังหมด เปื้อฮับภัตตาหารในแต่ละบ้านตี้เป๋นญาติมิตรพวกพ้องของตั๋วเก่าในวันรุ่งขึ้น เมื่อพระพุทธเจ้าทรงฮับนิมนต์แล้วก็ออกเดินบอกบุญไปทั่วๆ ว่า ตั๋วเก่าได้นิมนต์พระพุทธเจ้าและพระสาวกทั้งปวงไว้แล้ว เปื้อไปฉันอาหารในแต่ละบ้าน ขอหื้อแต่ละบ้านได้ลงบัญชีจองพระไว้ ว่าจะสามารถเลี้ยงพระตี้บ้านของตั๋วเก่าได้กี่รูป แล้วขอหื้อจัดเตรียมอาหารไว้สำหรับถวายตานในวันพรุ่งนี้ ปรากฏว่าจาวบ้านได้แจ้งความประสงค์จองพระกั๋นบ้านละ 10 ต๋นพ่อง 20 ต๋นพ่อง เขาก็ลงบัญชีไว้ ในเมืองนั้นมีจายคนนึ่งยากจ๋นตี้สุด คนตังหลายฮ้องว่านายมหาตุคคตะ จายตี้เดินตางบอกบุญไปเถิงหน้าบ้านของเขาก็ชักจวนเขาว่า วันพูกนี้จาวเมืองจะถวายตานกั๋น อันต้านจะเลี้ยงพระกี่ต๋น เขาอันจายตุคคตะนั้นก็เลยตอบว่า โอ้ ป้อคุณเหย กระผมต้องก๋านอะหยัง จะต้องก๋านอะหยัง ด้วยความต้องก๋านประสงค์นั้นเป๋นเรื่องของคนมีทรัพย์ ส่วนผมนั้นแม้ข้าวสักทนานนึ่ง ก็เปื้อจะเลี้ยงปากเลี้ยงต๊องในวันพูกก็บ่มี ผมทำงานฮับจ้างบ่ต้องก๋านพระสงฆ์ เนื่องจากจายผู้บอกบุญเป๋นคนฉลาดดังนั้น แม้นว่านายมหาตุคคตะจะบอกว่าบ่ต้องก๋านจะเลี้ยงพระก็บ่นิ่งเฉย ก็บ่ละทิ้งความพยายาม ก็กล่าวหื้อสติแก่เขาว่า เปื้อนมหาตุคคตะเหย คนเป๋นอันนักในเมืองนี้บริโภคอาหารอย่างดี นุ่งผ้าเนื้อละเอียด แต่งตั๋วด้วยเครื่องอาภรณ์หลากหลายชนิด นอนบนตี้นอนอันสง่างาม เสวยสุขสมบัติกั๋น ส่วนต้านเนี่ยทำงานฮับจ้างเลี้ยงปากเลี้ยงต๊องไปวันๆ ยังบ่ได้อาหารเต๋มต๊องเลยก็มี เป๋นอย่างอี้ ต้านก็ยังบ่ฮู้สึกตั๋วเก่าพ่องกาว่า เฮายังบ่ได้ทำอะหยังเหมือนอย่างคนอื่น เพราะอะหยัง เพราะบ่ได้ทำบุญไว้ในจาติตี้แล้ว นายมหาตุคคตะได้ยินดังอั้นก็ได้สติกึ๊ดว่าตั๋วเก่าเกิดมายากจ๋นก็เพราะว่าบ่ได้ทำบุญไว้ ก็ตกลงฮับปากว่าจะขอเลี้ยงพระรูปนึ่ง โดยจะไปฮับจ้างทำงานในวันนี้ เปื้อได้ค่าจ้างนำไปซื้ออาหารเลี้ยงพระในวันพูก จายผู้จักจวนก็กึ๊ดว่าเขาเลี้ยงพระรูปเดียว บ่จ๋ำเป๋นต้องลงบัญชีไว้ก็ได้ ก็บ่ได้ลงบัญชีไว้หื้อกับนายมหาตุคตะ นายมหาตุคตะปิ๊กไปบ้านบอกภรรยาหื้อฮู้ว่าจะเลี้ยงพระตี้บ้านนี้องค์นึ่ง ขอหื้อเตรียมตั๋วไว้ ส่วนตั๋วเก่าจะไปฮับจ้างทำงาน เพื่อหางานมาซื้ออาหาร ภรรยาของเขาได้ยินแล้วก็บ่ได้อู้อะหยัง ว่าเฮาเป๋นคนตุ๊กข์ไปฮับปากเลี้ยงพระกับเขาเยียะใด แต่ว่าอู้ว่า โอ้ ดีแล้ว ดีแล้ว ถูกต้องแล้ว เฮาตังสองไปจ้วยกั๋นทำงานหื้อได้เงินตี้จะได้มาทำบุญ ต่างคนต่างก็จมจื้นยินดี มีศรัทธาในก๋านทำบุญเต๋มเปี่ยม ออกไปทำงาน ผู้สามีได้งานผ่าฟืนตี้บ้านเศรษฐีคนนึ่ง ส่วนภรรยาก็ได้ทำงานต๋ำข้าวในโฮงครัวของบ้านนั้น สามีก็ทำงานอย่างเข่งขันตึงวันตึงวัน จ๋นเศรษฐีถามว่า ทำงานขยันอย่างอี้นี่ จะต้องก๋านก้าจ้างไปเยียะอะหยัง จายคนนั้นก็ตอบว่า ก้าอาหารถวายพระวันพรุ่งนี้ เศรษฐีได้ฟังนั้นก็เลื่อมใสหื้อข้าวสาร 4 ทนานแก่เขาเป๋นก้าจ้าง และก็เพิ่มหื้อแหมเป๋น 4 ทนานเป๋นรางวัลตี้ขยันหมั่นเปียร ส่วนภรรยาของเขาต๋ำข้าวในโฮงครัวตลอดวัน ภรรยาเศรษฐีก็ปอใจ๋ ก็หื้อนมส้ม หื้อน้ำมัน หื้อเครื่องเทศเป๋นค่าจ้างแรงงาน สองสามีภรรยาดีใจ๋ตี้ทำงานได้ก้าจ้างเป๋นสิ่งของ แต่ยังขาดผักตี้จะมาปรุง ก็ขอหื้อสามีไปหาผักตี้ฝั่งแม่น้ำในต๋อนเจ๊าวันพูก เมื่อเจ๊าขึ้นมาสามีก็ไปฝั่งแม่น้ำ ไปหาเก็บผักไปพลางฮ้องเพลงไปพลางด้วยความจื้นอกจื้นใจ๋ว่าจะได้เลี้ยงพระ จ๋นจายหาป๋าคนนึ่งได้ยินก็มาถามว่า โอ้ เยียะใดต้านเถิงอั้นฮ้องเพลงมีความสุขอย่างอี้ เขาก็ตอบว่า จะมาเก็บผักไปทำอาหารเพื่อถวายพระในเจ๊านี้ จายหาป๋าก็ยินดีกับเขา ก็มอบป๋าตะเพียนหื้อเขาไปห้าตั๋ว จายมหาตุคตะก็ได้ตึงผักตึงป๋าปิ๊กบ้าน เจ๊าวันนั้นมาองค์สมเด็จพระสัมมาสัมพุทธเจ้ากัสสปะทรงตรวจดูสัตว์โลก ทรงหันว่านายมหาตุคตะและภรรยากำลังเตรียมอาหารถวายพระอยู่ สมควรตี้พระองค์จะได้ไปโปรดเขา หื้อสำเร็จสมดังปรารถนา เมื่อทรงทำสรีระกิจแล้วก็ได้เสด็จประทับอยู่ตี้พระคันธกุฏี เพื่อรอเวลาสงเคราะห์นายมหาตุคตะ มีเรื่องแทรกว่าปันธุกรรมพระศิลาอาสน์ของต๊าวสักกะแสดงอาก๋านฮ้อน พญาอินทร์ก็ได้มาพิจารณาว่าเหตุเกิดอะหยังขึ้นมา ทรงหันว่าสองสามีภรรยาจะถวายอาหารแด่พระสงฆ์ พระพุทธองค์ทรงอนุเคราะห์พวกเขา จ๋ำเฮาต้องลงไปจ้วยเหลือ ดังอี้แล้วก็แถลงเปตพระองค์ ลงมาประกาศตั๋วต่อสองสามีภรรยาว่าตั๋วเป๋นป้อครัวมาจ้วยเหลือคนตี้มีศรัทธาด้วยน้ำใจ๋ บ่กึ๊ดก้าตอบแทนใดๆ ตังสิ้น จ๋นสองสามีภรรยาเจื้อถือก็ได้เข้าโฮงครัวปรุงอาหารเลิศรสรอไว้ถ้า ป้อครัวตี้แป๋งร่างจากพญาอินทร์ก่ำลังปรุงอาหารอยู่ จายมหาตุคตะได้ไปปะกับจายผู้จักจวนและขอพระรูปนึ่ง จายผู้นั้นนึกขึ้นได้ แต่ก็บ่มีพระเหลือหื้อเขาเลย เพราะต่างคนต่างก็มาฮับพระตี้ตนประสงค์ต๋ามบัญชีไปหมดแล้ว เมื่อเป๋นดังอี้เขาก็อู้อะหยังบ่ออก ได้แต่ว่าบ่มีพระแล้ว จายมหาตุคตะได้ยินดังอั้นก็มีอาก๋านจุกอกเหมือนถูกหอกแตงตี้ต๊อง ก็ได้ไห้ว่า โอ้ เยียะใด ตั๋วเก่าต้องก๋านตี้จะเลี้ยงพระรูปนึ่งก็บ่สำเร็จต๋ามความประสงค์ ก็ไห้ ศรัทธาญาติโยม มหาชนตังหลายก็สงสาร ก็ถามจายคนตี้จักจวนว่าเรื่องเป๋นมาอย่างใด เขาก็เล่าหื้อฟังว่าตั๋วเก่าลืมจดลงไปในบัญชี เป๋นความผิดของเขา แต่ปอมีตางจ้วยเขาได้ ดังนั้นก็บอกเขาว่า พระพุทธเจ้าประทับอยู่ตี้พระคันธกุฏีในวัด ขอหื้อไปนิมนต์ต้านเองเต๊อะ เพราะพระพุทธเจ้าตังหลายจะทรงอนุเคราะห์คนยากจ๋นเสมอ ต๋ามปกติพระราชาเศรษฐีและพวกคนมียศศักดิ์จะปากั๋นมารออยู่ตี้พันธกุฏี เพื่อตี้จะได้ฮับพระมหากรุณาจากพระพุทธองค์ ประทานบาตรหื้อแล้วก็จะกราบทูลเสด็จไปฉันตี้วังหรือตี้บ้านของตั๋วเก่า เมื่อนายมหาทุกขตะไปเถิงพระคันธกุฏี พวกตี้มาคอยอยู่ก่อนหน้าก็นึกว่าเขามาขออาหารจากพระพุทธเจ้า โดยหันว่าเขาไปขออาหารต๋ามโฮงอาหารสำหรับคนจ๋น ก็บอกเขาว่ายังบ่เถิงเวลาอาหารจะมาเยียะใด เขาก็กล่าวว่าบ่ได้มาขออาหาร แต่ว่ามาเพื่อถวายบังคมพระบรมศาสดา จะขอนิมนต์พระองค์ไปฉันตี้บ้าน ดังอี้แล้วก็ก้มกราบตี้ธรณีประตู๋ ประกาศนิมนต์ขอหื้อสงเคราะห์คนตั๋วเก่าตี้เป๋นคนยากคนจ๋น องค์สมเด็จพระสัมมาสัมพุทธเจ้าทรงเปิดพระทวารพระคันธกุฏี เสด็จออกมาแล้วประทานบาตรหื้อแก่เขา แสดงว่าทรงฮับนิมนต์ เขาก็มีความปีติโสมนัสล้นพ้นประมาณเหมือนได้สมบัติจักรพรรดิ แท้จริงแล้วเมื่อพระพุทธองค์ทรงประทานบาตรแก่นายมหาทุกขตะแล้วก็บ่มีใผกล้าตี้จะแย่งหรือว่าฮับบาตรต่อจากเขา โดยอำนาจความเป๋นใหญ่หรือความร่ำรวยใดๆ แต่กล่าวว่าขอหื้อนายทุกขตะมอบบาตรหื้อตั๋วเก่า ตั๋วเก่าจะหื้อทรัพย์ 1,000 พ่อง 10,000 พ่อง จะนำไปเลี้ยงชีวิตได้แสนสบาย เพราะเป๋นคนยากคนจ๋น นายทุกขตะได้ยินดังอั้นก็กล่าวอย่างนอบน้อมว่า ตั๋วเก่าบ่ต้องก๋านทรัพย์อะหยังจากใผ ต้องก๋านถวายอาหารแด่พระพุทธเจ้าเต้าอั้น เมื่อเขาตั้งใจ๋อย่างอี้ ทำหื้อบุคคลเหล่านั้นต่างหมดหวังปากั๋นปิ๊กไป ส่วนพระราชาทรงดำริว่านายมหาทุกขตะนี้จะถวายอาหารพระพุทธเจ้า อาหารของเขาจะประณีตอย่างใด พระพุทธเจ้าจะทรงอิ่มก่อ เฮาควรไปผ่อ ถ้าว่าเฮานี่ไปผ่อแล้วจะเป๋นจาใด ก้อยพิจารณากั๋นแถมกำ แล้วก็จะกราบทูลอาราธนาพระพุทธเจ้าหื้อเสด็จไปสู่วัง ในเฮือนของนายทุกขตะนั้น คนตี้เข้าไปจะต้องก้มศีรษะเข้าไปโดยสะดวก แต่สำหรับพระพุทธเจ้าย่อมทรงเข้าไปโดยปกติ แผ่นดินจะยุบตั๋วลงไป หรือว่าเฮือนยกตั๋วสูงด้วยอำนาจตานบารมีตี้ทรงได้บำเพ็ญแล้ว พระพุทธเจ้าได้เข้าไปประทับในเฮือนแล้วก็นั่งบนอาสนะ ป้อครัวก็ได้นำเอาอาหารออกมาเปิดภาชนะเป๋นข้าวยาคูพร้อมกับโภชนะอาหาร กลิ่นเครื่องอบของอาหารนั้นก็ฟุ้งไปทั่วพระนคร ด้วยอำนาจบุญบารมีของพญาอินตาตี้ได้แป๋งร่างมาเป๋นป้อครัว จ๋นพระราชาเกิดความละอายตี้เสด็จมาด้วยความดูถูกของนายมหาทุกขตะว่าคงจัดสถานตี้ แล้วก็มีอาหารตี้บ่มีรสมีชาติถวายองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระพุทธเจ้าก็ฉันเสร็จแล้วก็ทรงกระตำอนุโมทนาแล้วเสด็จปิ๊กไป นายมหาทุกขตะถือบาตรไปส่งพระพุทธองค์เถิงพระคันธกุฏี ท้าวสักกะเทวราชเสด็จปิ๊กไปแล้วก็บันดาลหื้อฝนรัตนะ ก็คือฝนห่าแก้วเจ็ดประก๋านตกลงมาในบ้านของนายมหาทุกขตะจ๋นเต๋มบ้านเต๋มเมืองไป ทำหื้อเขานั้นนี่ โอ้ ได้ปิ๊กมาเนาะ ได้ปิ๊กมา เป๋นคนมั่งคนมี นี่ศรัทธาญาติโยมต้านตังหลาย ก็เพราะอะหยัง ก็เพราะว่ามีจิตใจ๋ตี้มีความศรัทธาต่อองค์สมเด็จพระสัมมาสัมพุทธเจ้า มีจิตใจ๋ตี้จะมุ่งตรงถวายเนาะ โดยเฉพาะอาหารของกิ๋นหื้อกับองค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้จริงนี่ก็บ่ได้กึ๊ดว่าจะถวายต่อพระพุทธเจ้าเนาะ แต่ว่าพระองค์ก็ได้มาโปรดเมตต๋าเนาะ หื้อกับจายทุกขตะคนนั้น นี่ก็เป๋นเรื่องของความตี้ว่ายากจ๋นแต่ไม่จนศรัทธา ศรัทธาญาติโยมต้านตังหลาย เป๋นคนตุ๊กข์คนยากแต่ว่ามีความศรัทธา และมีความตั้งมั่นด้วยนะ บ่หันแก่ทรัพย์สินสิ่งของ เปิ้นเอาเงินเอาคำ 1,000 พ่อง 10,000 พ่อง 100,000 พ่อง เอามายื่นหื้อขอแลกกับองค์สมเด็จพระสัมมาสัมพุทธเจ้าตี้จะได้ไปฉันบ้านของตั๋วเก่า จายทุกขตะก็บ่หวั่นไหวต่ออำนาจอามิสสินจ้างใดๆ เนาะ ก็ได้ ตั้งมั่นต่อตี้จะถวายตานนี่ ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็มีความศรัทธา เหมือนกับพญาทิจวงศาเนี่ย มีความศรัทธาตั้งมั่นอยู่ในศีลในธรรม ผลบุญก็ได้ปิ๊กมาปกปักฮักษาบ้านจองของเฮือน ตี้อยู่ตี้กิ๋นของพญาทิจวงศานี่มีความอุดมสมบูรณ์ เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลายก็ฝากไว้เนาะ กับความศรัทธาในตี้อาตมาภาพได้เล่าไปแล้วว่า ถ้าเฮาหื้อตานอย่างเดียว บ่จักจวนคนอื่น เฮาก็จะได้เกิดมาแล้วจะมีโภคสมบัติอย่างเดียว บ่มีบริวารสมบัติ เฮาได้แต่จักจวนคนอื่น แต่เขาบ่ถวายตาน เฮาเกิดมาเฮาก็จะได้แต่บริวารสมบัติ เฮาบ่มีโภคสมบัติ บางพ่องบ่หื้อตึงตาน แล้วก็บ่จักจวนคนอื่นไปทำตาน ก็เกิดมาก็เป๋นคนตุ๊กขตะเข็ญใจ๋ หาเจ๊ากิ๋นค่ำ จักหลังบ่เถิงหน้า จักหน้าบ่เถิงหลัง แล้วว่าคนใดหื้อตานด้วยตั๋วเก่า แล้วก็จักจวน โอ้ เกิดมาจาตินี้นี่พร้อมด้วยบริวารสมบัติ พร้อมด้วยโภคสมบัติ อันนี้ก็เป๋นกำสอน อย่างตี้อาตมาภาพได้เล่าหื้อฟัง เป๋นกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า นามว่าพระพุทธเจ้ากัสสปะ เอาละเนาะ ศรัทธาญาติโยม มาเหลียวผ่อเวลาก็เหลือเวลาแถมประมาณ 10 กว่านาที ก็จะได้เปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลายเนาะ ตี้ฟังอยู่ อยู่ตางบ้านตางจองเนาะ จะเป๋นจาใด สัญญาณจะเป๋นจาใด ก็เจิญจวนเน่อ ศรัทธาญาติโยม โทรมาแจ้งผลก๋านฮับฟัง โทรมาเนาะ โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้ ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว อยู่ตางใดก็โทรมาเน่อ ต๋อนนี้เปิดสายแล้ว เปิดสายแล้ว อ้าว โทรมาได้ โทรมาได้เลย ศรัทธาญาติโยมต้านตังหลาย อ้าว ฮับสาย เจริญปอน กราบไหว้สาเจ้าต้านพระครู จากตางใด หนองบัวชัยปราการเจ้า หนองบัวชัยปราการ เจ้า ชัดเจนดีเน่อ ชัดเจนดีเนาะ เจ้า ฝนตกก่อ ตางชัยปราการ ฮะ ฝนตกก่อบ่าเดี่ยวนี้ ตกนะจ๊ะ โอ้ ฝนตก เป๋นกำเป๋นกำ ตะวาแถมตะคืนน่ะบ่ตกนัก เออ วันนี้นี่มันปอหลายเหมือนตะวาเนาะ เจ้า ตะปู๊นตกก่อต้านพระครู เออ ก็ตกอยู่นา ตะวานี่ตกนัก มาเจ๊านี่ก็ตกอยู่ เออ อันก็ทั่วกั๋นนะเนาะ ก็นะ ถ้าจะทั่วกั๋นนะ เจ้า ธรรมก็ก่ำลังเข้มข้นแต๊ หากะฟังกั๋นไปเรื่อยๆ เน่อ เจ้า ก๋ำลังใจ๋เจ้าต้านพระครู สาธุโมทนา เจ้า กราบไหว้สาเจ้า บุญฮักษา อ้าว ฮับสาย เจริญปอน เจริญปอน ไหว้สาเจ้าต้านพระครูเจ้า แม่จันทิพย์ เจ้า ฟังตั้งแต่เจ๊า ตั้งแต่ต้นละเจ้า อ๋อ ฟังบ่ต้านอาจ๋ารย์เข้าแล้วเนาะ เจ้า นิยายเรื่องนี้ม่วนดีนะเจ้า ม่วนดีก็ฟังกั๋นไปเรื่อยๆ นะ เจ้า สาธุโมทนาเน่อ เจ้า ไหว้สาเจ้า บุญฮักษา 0865878177 0865878177 เจริญปอน นมัสการเจ้า ฟังอยู่เน่อเจ้า จากสันพระเจ้าแดงกะ ใจ้ละเจ้า สันพระเจ้าแดง เจ้า ชัดเจนดีเจ้า ชัดเจนดี ธรรมบรรยายเจ้า มีศีลคติสอนใจ๋เจ้า สาธุโมทนา เจ้า ฟังแล้วมันมีความสุข สุขอกสุขใจ๋เจ้า เออ นะ เย็นอกเย็นใจ๋ดีเนาะ เจ้า ข อเป๋นก๋ำลังใจ๋ต้านพระครูนะเจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า บุญฮักษา 0865878177 0865878177 เจริญปอน กราบไหว้สาต้านพระครู ป้อบุญมีเนาะ ครับ ฟังต้านเจ้าเลยเนี่ย ต๋อนมันโยงแล้ว โอ้ สาธุ สาธุ ชัดเจนเลยต้านเด้อ ชัดเจนดี ครับ ครับ ไหว้สา ไหว้สา สาธุโมทนา อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้าพระครู จากตางใด จากแม่เพ็ญ แม่เพ็ญต้าจ๊าง แม่เพ็ญต้าจ๊าง เจ้า เย็นของเรา ฟังชัดเจนนะครับพระครูเนอะ ชัดเจนดี สาธุ นะ ก๋ำลังหาเข้มข้นนะ เจ้า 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 ฟังครูสอนครูผูกเนาะ เจ้า ชัดเจน ให้ก๋ำลังใจ๋ต้านพระครูเนอะ ไหว้สาเจ้า สาธุโมทนา 0865878177 0865878177 เจริญปอน ครับ ไหว้สาต้านพระครู มาแล้ว มาแล้ว เจดีย์สามยอด ฟัง ฟังเหมือนอันเนอะ เตรียม เตรียมตั๋วจะดีแล้ว ฟังต้านวันนี้ ชัดเจนดีเนาะ ตั้งใจ๋ต้านเนอะ สาธุโมทนา สา อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาครับ ต้านพระครูครับ โทรจากตางใด สันขี้เหล็ก สันขี้เหล็ก เวียงป่าเป้า ครับ สันขี้เหล็ก เป้าจะหายครับ ชัดเจนดีเนาะ วันนี้ชัดเจนม่วนดี ม่วนดีก็ฟังกั๋นไปเรื่อยๆ นะ ครับ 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 โอ้ สาธุอนุโมทนาเน่อ ครับ ครับ ไหว้สาครับ อ้าว ฮับสายต่อไป อ้าว มีก็เข้ามา อ้าว กดฮับบ่ตันสักกำ วางตัดไปแล้ว 0865878177 เอาแหมสองสาย ขึ้นได้เก้าสาย เจริญปอน ครับผม กราบไหว้สาครับต้านพระครู สาธุกับพระอาวเน่อ ครับ คนเฮานี่ก็ดูถูกเปิ้นแต๊ กึ๊ดว่าเปิ้นตุ๊กข์แล้วก็ องค์ตี้จะไปฮับก็คือองค์สมเด็จพระสัมมาสัมพุทธเจ้า กั๋วว่าจะเอาของกิ๋นบ่ดีไปถวายเปิ้นเนาะ นั่นแหละ ก็ ในตี้สุดก็ โอ้ พระอินทร์มาก๊ำมาจู คนก็กึ๊ดต่างๆ นานาเนาะ ก็ขอบาตรมาแห่ ขอจะเอาสตางค์หื้อ เปิ้นก็บ่เอา อย่างใดก็ว่ากั๋ว กั๋วว่าพระพุทธเจ้าเปิ้นจะบ่ฉัน ของกิ๋นมันบ่ดี ของกิ๋นมันบ่ล้ำนี่กะ ความกึ๊ดความอ่านของคนในทั่วไปอะเนาะครับ แม่นแล้วครับ ครับ เอ้า มันไปล้ำได้เด้ มันตุ๊กข์ มันเหมือนจะต๋าย มันมีหยังอะ แต่ผลสุดท้ายก็ด้วยบุญบารมีของเปิ้นนะครับเนาะ พญาอินทร์ก็ลงมาจ้วยเนาะ น่าจะเปิ้นนั้นร่างเปิ้นจะได้ดีเมื่อลูน เพราะว่าหายก่อนดีลูนนะครับ หายก่อนดีลูน กำโบราณเปิ้นตึงกล่าวไว้เนาะ ครับผม เป๋นก๋ำลังใจ๋ต้านพระครูเสมอนะครับ สาธุโมทนากับพระอาวเน่อครับ ครับผม กราบไหว้สาครับ สาธุครับ อ้าว ฮับสายสุดท้าย เจริญปอน เจ้า ไหว้สาเจ้า จากตางใด สันก๋ำแปงเจ้า สันก๋ำแปง เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า สาธุโมทนาเน่อ ให้เป๋นก๋ำลังใจ๋หื้อนะเจ้า สาธุโมทนา เจ้า ธร รมนี่ม่วนดีเจ้า ม่วนดีก็ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า บุญฮักษา บุญฮักษา สาธุ อ้าว ขออนุญาตตัดสายก่อนเน่อ ศรัทธา โอ้ ลั่น เวล่ำเวลาก็ไล่ก้นมาแล้ว ก็อนุโมทนาสาธุกับสายแรกจากหนองบัวชัยปราการเนาะ สายตี้สองจากแม่จันทิพย์วัดเกตการาม สายตี้สามจากสันป่าเจ้าแดง อำเภอบ้านธิ สายตี้สี่จากป้อบุญมีเมืองก๋าง สายตี้ห้าจากแม่เพ็ญต้าจ๊างเวียงหนองล่อง สายตี้หกจากป้อบุญตันเจดีย์สามยอด สายตี้เจ็ดจากสันขี้เหล็กเวียงป่าเป้า สายตี้แปดจากพระอาวลักษณ์วัดสันเหมือง สายตี้เก้าจากสันก๋ำแปง ก็สาธุอนุโมทนาเน่อ ศรัทธาญาติโยมต้านตังหลาย ก็ต้องขอสุมาอภัยกับศรัทธาญาติโยม อาจจะติดๆ ขัดๆ หน่อย เพราะว่าส่งเสียงตางอินเทอร์เน็ตเนาะ ฟ้าฝนก็บ่ใค่เป๋นใจ๋ ศรัทธาญาติโยมก็ทำหื้อก๋านเชื่อมต่ออินเทอร์เน็ต บางเตื้อมันอาจจะขาด อาจจะหายไปพ่อง ก็ต้องขอสุมาอภัย เอาละเนาะ ศรัทธาญาติโยมต้านตังหลาย วันนี้ก็จะขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อน รายก๋านมรดกธรรมปื้นบ้านล้านนา มาปะมาปบกับศรัทธาญาติโยมทุกวันปุธ เวลาตี 3 30 นาทีเถิงตี 5 วันนี้ก็ปอสมควรแต่กาละเวลา ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านไว้เพียงเต้าอี้ก่อน ขอความสุขความสวัสดีจงมีแก่ศรัทธาญาติโยมต้านสาธุชนทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง